bà xong bà xong chùm riêng xuống đoàn phục mày bảo con lũ chứ lúc ta nâng bình mà tặng ọ đây ta anh ta này dùng tạm đàn sạp phần miễn nâng chùm này đăng xe xe tam xong công YouTube chứ thì cổ rộp nâng chứ thì mệt rầy khả nồng khả nạp bình này đáy xong bà miễn ạch bọt phần miễn muối đây mình chùm nọc trường thả ai đó phải hỏi cái cổ rộp này chứ riêng tại mùi bọt tì tại phàn cầm sống chứ riêng đỏ tử bày bọt vì sách chẳng anh chồng khỏi nâng món nụ cử cú rung lực lăng bính bằng tay phong đại thả cám vị thi bà lòng chùm riêng lùm đập vì phục lúc khem bà điên ai đó là đầu cả thì buồn vẹ lại số ban trên đo sạp bà thì buồn hơi cá bì dục nia thằng ai tì bàm bì khai xây hát cho nằm bì bàm bà phê bì hơi vẹ ní cứ đâm râu oi bạch chốn tiền đọc rù chùm riêng chùm riêng chia chùm vạ rọc cám vị thi ban riêng chóng nực thư lãng nâu ai studio tu rủ tú hoang biết HDTV ក្នុងភាសាទំនើបអ៊ីអនម៉លសែនសុកជាន់ទី2ក្នុងនោះទាំងគណៈកម្មការទាំង4និងបេតិជនដែលបានចូលប្រឡងបានធ្វើការតុបតែងខ្លួនយ៉ាងទាន់សម័យមើលទៅពិតជាស្អាតសង្ហានិងតាក់ភ្នែកខ្លាំងណាស់រំលឹកទៅដោយការតុបតែងប្លែកៗរៀងៗខ្លួន នៅលើឆាកលំដាប់ពិភពលោកដ៏អស្ចារ្យមួយនេះគេឃើញបេតិជនលេចធ្លោម្នាក់ទៀតហើយឈ្មោះផានកំសុងបានយកចម្រៀងមួយបទក្រុមចំណងជើងថាឈឺសានឈឺមកធ្វើការប្រកួតដោយបញ្ចេញស្ទីលរៀបចំខ្លួនពិតជាប្លែកជាងមុនដាច់មកបែបទាន់សម័យហើយស៊ីជាមួយបទចម្រៀងបែបចង្វាក់រ៉ុកទៀតផងច្រៀងចប់ គឹមសុងរឹតតែធ្វើឲ្យគណៈកម្មការនិងអ្នកទស្សនាផ្ទាល់ហូចង់បែកឆាដោយសារតែបេតិជនរូបនេះយកបទសម្រោះបុផាកំពង់ធំឆ្នៃច្រៀងជាចង្វាក់រ៉ុកស្រែកឡើងកក្រើកហើយចុងក្រោយរឹតតែពិសេសនិងឆ្ងាញ់ទៀតគឺនិយាយបែបរ៉ុកថែមទាំងទម្លាក់តង់ធម្មតាវិញដល់ថ្នាក់ធ្វើឲ្យអ្នកដែលបានទស្សនាផ្ទាល់ក៏ដូចជាអ្នកគ្រប់គ្រង ស្រែកហ៊ូម្ដងទៀតទាល់តែបានស្ដាប់ចប់មហាជនចូលខមមិនថាចរិតក៏ល្អច្រៀងក៏ពិរោះពិរោះណាស់អាយដលសំបីមិនធ្លាប់ច្រៀងក៏នៅតែធ្វើបានយ៉ាងល្អសំលេងស្រែកម៉ាក់អ៊ីមគឹមសុងស្រែកបានខ្លាំងណាស់100%ខ្ញុំជឿជាក់ផានកំសុងទទួលបានពានលេខ 1 បាទហើយអត្ថបទព័ត៌មានដែលខ្ញុំបានជម្រាបជូនខាងលើនេះក៏មានតែប៉ុណ្ណឹងសូមអរគុណសូមជម្រាបលា